法新社報導，托卡耶夫話：集體安全公約組織維和部隊嘅主要任務已經完成。佢透過視訊直播向政府同國會表示，兩日內 CSTO 聯合維和部隊將展開分階段撤離任務。呢一支部隊嘅撤離程序將會喺十日內完成。此外，路透社又報導，哈薩克內政部今日表示。 安全部隊已經逮捕咗超過九千九百名涉及上週暴動嘅嫌疑人。喺周一，哈薩克總統托卡耶夫同俄羅斯領導嘅集安組織視頻通話，指目前有二千多名集安組織嘅成員進駐哈薩克。托卡耶夫聲稱，哈薩克經歷咗一場未遂嘅政變，當局逮捕咗大約八千名嘅抗議者，並且仍在追捕所謂嘅恐怖分子。 美聯社等西方媒體報導指，俄羅斯國家新聞頻道報導話，上週有一百六十四人死於動亂，但冇明確平民嘅具體傷亡數字。俄羅斯總統普京當日表示，唔會允許集安組織成員國嘅政府由於顏色革命而被推翻。 普京將哈薩克嘅動亂歸咎於國內外嘅破壞力量。佢承諾一旦完成任務，集安組織就會撤出哈薩克。美國國務卿布林肯周日重新對哈薩克嘅緊急狀態表示非常擔憂，敦促當局尊重抗議者嘅權利。布林肯仲明確表示堅決反對當局射殺令，敦促取消呢一個命令。不過，德國外長貝貝爾博克周一警告話。 Und es ist klar und deutlich, dass es nicht im europäischen Interesse ist, dass Staaten Zentralasiens in eine einseitige Abhängigkeit von Russland oder China geraten.